죽고 싶어 환장했어? 너랑 동식이 피 한 방으로 안 섞인 남이라고. 남! 오지랖 착한 척 그만 떨고 그냥 가. 아무도 널 욕 안 해. 닥쳐! 아프니 그 입에 동식 이름 함부로 올리지 마. 누가 뭐라 해도 동식이는 내 동생이야. 니랑 아무래도 상관도 없는. 알았어? 알았어. 동식아. 성우아. 천대장이 아는 아이인가? 나왕식. 그 원수놈의 동생이라던데. 그렇게 아니길 바랬는데. 정말. 너였어? 그래. 네가 죽인 백도희의 아들 나왕식이다 내가. 죽어. 살인자 새끼. 이어. 죽어!